มันมีหลายๆ อย่าง หลายๆ วิธีอยู่ดอก ที่นำเข้ามาเป็นเครื่องทดสอบจิต ทดสอบความคิดของเฮาเอง ให้มันตั้งมั่น ให้มันบ่หวั่นไหว ให้มันบ่คิดไหลไปตามสิ่งที่เฮาได้ยิน ได้เห็น ได้กลิ่น มีหลายอยู่ อย่างเช่น คือจั่งนั้น เวลา อันนี้แหละ รับพรแล้ว เขาเจ้าสวดมนต์ เขาเจ้าไหว้พระ เขาเจ้าอะระหังสัมมาสัมพุทโธภะคะวา หมู่ภิกษุสามเณรเฮาก็ลองสวดสวนลองเบิ่ง คือสวดมนต์สวนกัน เป็นเครื่องทดสอบเจ้าของเอง เขาเจ้าว่าอะระหังสัมมาสัมพุทโธภะคะวา เขาเจ้าว่านะมัตถุพุทธานัง นะมัตถุโพธิญา จั่งซี้ ซึ่งว่าซุมื้อปกติอยู่แล้ว แต่ว่าหมู่ภิกษุสามเณรเฮานี่ต้องการทดสอบเจ้าของเอง เพื่อให้จิตตั้งมั่น ให้สวดอีกบทหนึ่งสวนขึ้น บ่แม่นให้ออกเสียงเด้ นึกอยู่ในใจนั่นแหละ สมมุติว่าเฮาสิเอาบทกรณีสวนขึ้นมาเลยนี่ กรณียมัตตกุสเลนะ ยันตังสันตังปะตัง อภิสเมจะ สัพโพ อุจุจ พวกนี้ก็อะระหังสัมมาสัมพุทโธภะคะวา เป็นปกติ พวกก็นะมัตถุพุทธานัง นะมัตถุโพธิญาไป แต่ว่าหมู่ภิกษุของเฮาเองนี่ก็ตั้งไว้ หรือจะเอาบทนะโมสวนก็ได้ นั่นแหละ เป็นการฝึกว่าเจ้าของบ่หวั่นไหว บ่คิดไป เป็นการละสัญญาก็ว่าได้ ละความเคยชินก็ว่าได้ คือทดสอบหลายๆ อย่าง บ่ให้มันไหลไป ปล่อยความคิดเฮานั่นน่ะ ไหลไป คล้อยไป ตามไป จากความเคยชิน เป็นวิธีละอารมณ์อย่างหนึ่งอยู่เด้ มันก็ไหลเข้าสู่การละอารมณ์นั่นแหละ มันก็น้อมเข้าไปเพื่อสิให้เฮ็ดให้เฮาตั้งมั่นบ่หวั่นไหวนั่นแหละ พอเข้าใจบ่ล่ะ นั่นแหละ พวกพระภิกษุเฮา เขาเจ้าอะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง เขาเจ้าไหว้พระแล้ว เขาเจ้าก็นะมัตถุพุทธานัง นะมัตถุโพธิญา คืออีหนูหินมันเว้าดังๆ จั่งซี้ เฮาก็นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ สวนไป สวนไปเรื่อย เอาบทต่างๆ ที่เจ้าของถนัดชินนั่นแหละ สวนออกไป เป็นการละสัญญา เป็นการบ่ให้เกิดทวนกระแสก็ว่าได้ เป็นการทวนกระแส นี่แหละ จั่งว่าหลายๆ วิธีอยู่ดอกที่พวกเฮาเฮ็ด ผู้ใดถนัดบทใดบทหนึ่งก็เอาบทนั้นขึ้นมาสวน หมู่พระภิกษุเฮาเด้อ สวนไปเลย ทางนั้นเขาเจ้าก็เว้าเสียงดังๆ ของเขาเจ้าอยู่แล้ว ทางเฮาก็นึกในใจ นั่นแหละ เบิ่งดูมันสิไหวไปนำเขาเจ้าอยู่บ่ ก็คือเคยเว้าให้ฟังอยู่เด้ล่ะ เขาเจ้าสวดอันอะระหังสัมมา หรือว่านะมัตถุพุทธานังนี่ เขาเจ้าสวดจนจบ เฮาได้สามจบล่ะ บทกรณีมั่ง บทวิปัสสิสะมั่ง หรือนะโมเม 28 พระพุทธเจ้ามั่ง เฮาได้สามจบแล้ว ทางนี้บ่ทันจบซ้ำ บางทีนั่นแหละ จั่งว่าเป็นวิธีฝืนความรู้สึกเก่าๆ ฝืนความเห็นเก่าๆ ฝืนทวนกระแสก็ว่าเด้อ และเฮาสิบ่หวั่นไหวเกี่ยวกับเสียง น้อมเข้าไปเพื่อละสัญญา เพื่อให้เห็นสัญญาอารมณ์ความรู้สึกเก่าๆ ก็ว่าได้ เพื่อบ่ให้มันหวั่นไหวไป มันคิดออกไป นี่อีกอันหนึ่ง เหมือนกันกับที่ว่าเป็นหยังคือเน้นสมาธิแบบมืนตา ทำให้จิตตั้งมั่นทั้งๆ ที่ลืมตา เป็นหยังคือจั่งให้อยู่กับลมมั่ง อุณาโลมมั่ง ก็สิเพื่อว่าบ่ให้มันหวั่นไหว หรือว่ามันไหลไปกับตาเห็นรูป ได้ยินเสียง ได้กลิ่น นี่แหละ นี่ถึงว่าหาวิธีที่ว่าให้เฮามันเรียกว่าเป็นผู้มีสติตื่นรู้แหม ตื่นรู้อยู่ตลอดว่าตอนนี้กำลังเฮ็ดหยัง บ่ให้คล้อยไป ตามไป ไหลไป ไหวไป ให้มันตั้งมั่น เพื่อสิละสัญญาเก่าๆ อารมณ์ความรู้สึกเก่าๆ ความเคยชิน ละความเคยชิน นั่นแหละ ว่าบอกอีกแบบหนึ่ง อีกแบบว่าสวดมนต์สวน พวกพระเฮานั่น บทสั้นๆ ก็ได้ บทยาวๆ ก็ได้ เบิ่งดู ฝึกตนเอง ฝึกตนเอง สมาธิมืนตาก็เหมือนกัน ตาก็เห็นอยู่ว่าเขา หูก็ได้ยิน ตาก็เห็น กลิ่นก็ได้ ว่าคือเฮาได้เห็นเขาเว้ากันเรื่องเฮ็ดแนวกินนี่ ตาก็เห็นพร้อม กลิ่นก็ได้ยิน กลิ่นก็ได้พร้อม แต่ว่าเฮาบ่หวั่นไหวไปตามรูป ตามกลิ่นมัน ตามเห็นนั่นน่ะ ตามเขาเฮ็ดนั่นเรื่องนั้นเรื่องนี้นี่แหละ เรียกว่าทรงอารมณ์ ทรงฌาน เขาว่าให้มันนิ่ง เพ่งอยู่ในอารมณ์เดียว ความรู้สึกเดียว อย่าปล่อยความคิดไปตามความเคยชิน ชิน แต่เขาเว้าเรื่องใดมันอยากสอดหลอดเข้าไป หูสั่นสองลองเข้าไปฟังนำเขาโลดเด้ มันอยากไปเสือก อุ้ย เว้าบ่แม่น อุ้ย เว้าบ่ถืก อุ้ย น่าสิเฮ็ดจั่งซั้นเนาะ น่าสิเฮ็ดจั่งซี้เนาะ เด้ นั่นแหละ บางทีก็เหม็นแท้ หอมแท้ อยู่พอส่ำนั้นแหละ นั่นแหละ จั่งว่าให้เฮาฝึกกั้นตนเอง ให้เฮาฝึกอยู่กับตนเอง อย่าไหลไป อย่าไหวไป หลายแบบหลายอย่างที่เฮ็ดแบบมีสติ เฮ็ดแบบรู้สึกโตได้เด้นี่ บ่ได้เฮ็ดแบบไปแบบหลับตาแล้วฝันไปเห็นนั่นเห็นนี่เด้ เอามันสดๆ นี่แหละ จักว่าล่ะสดๆ จั่งว่าฝึกให้มัน เรียกว่ามีสติสัมปชัญญะ สติระลึกถึงสิ่งที่เฮากำลังตั้งมั่นหรือทำอยู่นี่ สัมปชัญญะคือรู้สึกโต คือบ่ออกจากโต อย่าหนีออกจากโต ธรรมทั้งหลายทั้งปวงควบคุมจิตให้มันอยู่ในกายนี่แหละ กายเวทนาจิตธรรม จิตเวทนากาย แน่ มันก็เห็นธรรมเองแหละ เรียกว่าหาแนวทางวิธี สิ่งที่เราเคยเฮ็ดมาก่อนแหละ มันได้ผล ผลคือมันตั้งมั่น ผลคือมันบ่หวั่นไหว ผลคือมันรู้ว่ามันก็แค่นั้นแหละ อิหยังทั้งหลายทั้งปวง ที่ตาเฮาเห็น หูเฮาได้ยิน ได้กลิ่น ได้รส ได้สัมผัส ทางกายก็ดี มันก็เกิดกับดับ มันก็แค่นั้นแหละ อันนี้ก็ผ่าน อันนั้นก็ผ่านไป อยากบ่มีหยังจีรังยั่งยืน มันก็เห็นไปเองดอก เห็นความบ่เที่ยง เห็นความบ่จีรัง เห็นความดับ เห็นความเกิด เห็นความดับ จั่งว่าหาวิธีให้ทุกคนไปทดสอบทดลองตนเอง บ่ต้องไปคาดคะเน บ่ต้องไปด้นเดา ให้ทุกคนนั้นนำไปฝึกเจ้าของเอง สมาธิก็ให้มืนตา มืนตาแล้วก็หลับตามั่ง หลับตามั่งก็ลืมตามั่ง สลับกันไปสลับกันมา เดิน เดินจงกรม บ่มีผู้ใดเดินหลับตาดอก มีแต่ผีบ้าหั่นแหละ เนาะ นั่นแหละ เฮาฝึกสวดมนต์สวน อีกผู้หนึ่งสวดบทหนึ่ง ผู้หนึ่งสวดบทหนึ่ง นั่นแหละ ลอง สมมุติว่าพระเฮา พระภิกษุสงฆ์เฮา นั่งใส่กันนี่ ผู้หนึ่งสวดบทหนึ่ง ผู้หนึ่งสวดอีกบทหนึ่ง สวนกันเบิ่ง เบิ่งมันสิไปทางใด มันโตเตโปะไป